เด้อพี่น้อง กินเฝอแซ่บๆ นอนหลับอยู่บ่จ้ะแม่ ตื่นแต่เดิกเนาะ ตื่นแต่เดิกเพื่อมากินก๋วยเตี๋ยวอีแม่ว่า นี่บ่ แม่บ่ เขาใส่แต่ซอสได้แม่ เขาใส่ เดี๋ยวขอน้ำส้มมันสิมีอีกบ่ เดี๋ยวถามเขาเบิ่ง มากินกับซอส มาเด้อทุกคนเด้อ พาอีแม่มากินเฝอ โอเค เดี๋ยวขอเขา มีบ่ เออ ดีแม่ เออ มีดี มา มาทุกคน เฝอแคมของจ้า สาแฟได้แล้วบ่ฮะ กิน กินพิเศษ บ่แม่นเขาแจกสามหนึ่ง ตะกี้นี่นะมันหลายบ่ มาแซ่บๆ กันเลยทุกคนเด้อ ปีเตอร์ลวกเลย มันคล้ายๆ อยู่บ้านเฮาเนี่ยเนาะ ก๋วยเตี๋ยวเส้นเล็ก มันดีตรงมันเส้นมันคนละแบบ แม่น แต่ว่าทางนี้มันเส้นหอมนัว กินเฝอแล้วไปเจอกันจำปาสักเด้อพี่น้อง ทุกคน ตอนนี้เฮาจะไปไสนี่ ไปยังก่อน ตอนนี้เฮาสิไปจำปาสักจ้า ไปฮอดวัดภูอีกสมอ ไปพานัง วัดภูจ้ะ ไปวัดภูเลยสมอ เอาก็วัดภูตัว บ่ พานังวัดดวงเก่านี่ วัดภูมันไกลไหน บ่ แม่น เอาก็พาเราไปพู้นแล้ว วัดภูมัน ไปฮอดพู้นเลยบ่ เออ ตอนนี้มาแล้วจ้ะ เออ ไปวัดภูเลยจ้า เดี๋ยวไปเจอกันอยู่วัดภูเด้อทุกคน ไปวัดภูแล้วจะมาแวะวัดพานังเนาะ โอเคจ้า ขยันทุกคน ตัวเปียกกัน เจอกันวัดภูแล้วพี่น้อง ตอนนี้ผู้นำผู้ใจกำลังเตรียมตัวไปเนาะ วัดภูจำปาสักจ้า พาอีแม่มาขอพรเนาะ 766 เลาะเลาะเลาะมานี่ มื้อแลงก็กลับแล้วจ้าทุกคน ตาย มันเขียวงามเนาะ ฝนมันตกถึกหญ้า บรรยากาศ มาหน้าฝนก็สิลำบากแน่เนาะพี่น้อง ทาง นี่อยู่วัดภูจ้า กำลังสิซื้อปี้ข้าวทุกคน ไปชมธรรมชาติวัดภู แล้วก็ไปขอพรไหว้พระ ข้อยกำลังได้นอน ได้เมื่อคืนข้อยนอนตี 3 อันนั่งกินน้ำท่อมนำเขา กินจอกหนึ่งเลยเบิดคืน โอ้ย กินบ่เป็น ว้าว เพิ่นนะ เป็นเงียบๆ ดีเนาะ คืออยู่เขตปากซองเนาะ มันเสาร์อาทิตย์เข้ามา ศุกร์เสาร์อาทิตย์ มื้อนี้เป็นมื้อวันหยัง มันพฤหัส บ่ค่อยมีคน ว้าว ทุกคน เป็นเมืองมรดกโลกเด้อพี่น้อง ไผที่ว่ามาเที่ยวลาว อย่าลืมมาแวะได้เด้อ อยู่จำปาสัก ภาพบรรยากาศ ปูนาปูใจก็จะมาถ่ายให้เบิ่ง ตอนนี้กำลังสิซื้อปี้เข้าไปชม หรือว่าเข้าไปไหว้พระเนาะทุกคน กำลังสิย่างมาซื้อปี้จ้า เดี๋ยวไปเจอกันอยู่เทิงวัดภูเนาะทุกคนเนาะ ว้า แบบสวย ไป เดี๋ยวไปเจอกันอยู่เทิงภู คนขึ้นไปวัดภูกันเลยจ้า เออเนาะ มารถไฟเดินไปเลยอ่ะ เออ อุ้ย แม่นักเรียนงามแท้ เออ สาแฟเมื่อคืนจะเป็นยังไงเมื่อคืนนี่ม่วนใช่บ่ หักเลือด เออ ติดยังไงเนาะ มันจนหักเลือดออก บะ คือจะมาบ่ค่อยกินเบียร์นะ บ่ ที่ บ่ได้กิน มัน มันกินก่อน อ่ะ เนาะ เจ้าซื้อมาที่รุ่นแม่นบ่ เออ มันบ่ได้กิน มันหาย ถ้ากันดึกเอาดึกเอายังไงพี่น้อง ว้าว คุณน่ะบรรยากาศ วัดภูจำปาสักจ้า แต่เราก็ถ่ายไปทำ พากันหรอ เออ เดี๋ยวมาถ่ายได้ขอไปนี่เพื่อน กระทั่งกระเจ้านี่เลย นี่ได้เห็นแต่วิวงาม นี่แม่แล้วก็บังกล้องเลย แล้วหยาดกล้องนี่แม่แล้วปะ ว้าว มาแล้วทุกคน นี่คันผมไปเซาเด้อ ย่านฝนตกห้ามดอก แจ้งหมดเลย เพราะข่าวยังว่าตกใหม่เลย ไปจะข่าวแล้วยังไปข่าวหนึ่งตกนะ ว้าว มีขั้นสองนี่ ว้าว ทุกคน เพราะว่าข้อยเห็นน้ำมาแล้วว่านี่ น้ำจะเป็นไซส์เป็นตะเย็นเนาะ บัดมามันมาแล้ว มาบาดเดียวลูก ว้าว ม่วนเอา ม่วนเอา ทางขึ้นไปนะทุกคน แสดงว่าจะขี่รถจอดสิอยู่ซั่นแม่นบ่ อยู่หว่างนี้บ่ งานมันพูด มันเป็นงานเขาตั้งบูธนี่แม่ บูธ บูธขายของเนาะแต่ก่อน ขายของ ตอนบูธเสื้อผ้าข้างน่ะ แม่น บ่ทางลมหันเห็นเป็นเราก็รอสันเลาะอันนั้นนะ เดี๋ยวนี้เขาบอก มันก็เฮ็ดอันนั้นบ่ ตั้งเวทีคอนเสิร์ตยังบ่แม่นบ่แต่ก่อน เขาเคยคอนเสิร์ตอยู่ซื่อนะ เออ น้ำนี้ โอ้ยมีคอนเสิร์ต แม่ เพราะมีงานบุญวัดภูอันนี้ แม่นแม่น มันใกล้แล้วก็เป็นดอกกระดอกกับบูธเสื้ออันนั้นของนิดหน่อยดีนะ เออ เสื้อเลเดอร์ เสื้อเลเดอร์ แม่น แม่น ซ้ายจะเป็น แม่น อาหารบ่ได้ซ้ายนี่ หมดแล้วทุกคน จ้าทุกคน วัดภูจำปาสัก เมืองมรดกโลกของประเทศลาวจำปาสักเนาะทุกคน ว้าว พุ่นน่ะ ผู้น่าผู้ใจก็เลยมาเลาะอีกมื้อหนึ่ง มื้อวานไปปากซอง เลิศ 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 โอ้ย ขี้ตมเข้ามาทางผิดแต่เด้อ บัดนี้เอามาทางผมมันต้องย่างผิด วัดภู วัดภู มาอีกแล้ว อ๋อ ทุกคน สวยงามแฮง บรรยากาศเนาะ บรรยากาศไอ้เรื่องไข่พุ่นมาหอน เนี่ย ย่างลงทางนี้มันจังบัดเมื่อ มันบูรณะเฮ็ดดีๆอยู่ แม่น เพิ่นก็บ่เฮ็ดได้ เพิ่นก็ปะไปจั่งซี้เด้ เพราะเพิ่นเฮ็ดใบตะกี้ แม่น เฮ็ดใหม่เนาะ เฮ็ดเถื่อน เพราะอันนั้นเขามันอยู่เขาจะให้บูรณะใหม่เนาะ วัดภูจ้าทุกคน สวยงามมาก วันนะจ๊ะเด้อ วัดจุดบ่อนไหว้เลยทุกคน เดี๋ยวสิพากันขึ้นบ่ เฮ้ย ถ่ายอยู่นี่ ให้แม่ เหนื่อย ก็ฮ้อนก่อน ว้าว ถ่ายเอาภาพบรรยากาศมาให้พ่อแม่พี่น้องเบิ่งเด้อจ้า โอ้ ตอนนี้กำลังสิเดินทางกลับจ้า แล้วก็สิส่งแม่กับพวกน้องสาวกลับอุบลเนาะ คณะผู้ใจก็สิอยู่อีกมื้อหนึ่งเด้อว่า สองมื้อเนาะทุกคนเนาะ ว้าว เที่ยวปากเซ ปากซอง จำปาสักจ้า สองมื้อจ้ะ สองมื้อหนึ่งคืน มื้อนี้เราก็เดินทางกลับแล้วพี่น้อง อ่ะ คลิปนี้ก็บ่มีหยังหลาย ฮะ งามเนาะ เขาปลูกอันนี้เนาะ บ่อนหยังบ่อนหั่นหา ที่น้ำไม่ใช่ เราไปซื้อน้ำบ่ แม่นๆ ขายบ่อนขายอยู่บ่อน มีอีกที่ มีกาแฟเนาะ มีอยู่สมอ น้องเขาไปมึงปะ น้ำเปล่าเนาะ ปะทุกคนเราสิไปซื้อน้ำ ทุกคนเมื่อยอยู่บ่ สาวแพรแล้วมึงน้ำหมากก็ได้สิอยู่อีกคืนหนึ่ง สามมื้อจังมีเมือพร้อมข่อยว่ามื้ออื่น อ่ะ พี่น้อง คลิปนี้ก็บ่มีหยังหลาย ฝากเป็นกำลังใจให้ปูนาเด้อจ้า ฝากกดติดตามปูนาในช่อง YouTube ด้วยนะคะ ปูนาปูใจพาเลาะ แล้วพบกันใหม่คลิปหน้า สบายดี บ๊ายบาย